제로 콜라가 그렇게 먹으면 몸이 좋지도 않은데. 왠지 알아. 이거밖에 스트레스 풀 게 없어. 눈앞에서 넌 계속 알랑알랑 거리고 있지. 그냥 난 콜라밖에 들으켰을 수가 없었어. 이 콜라 없었다면? 난 못 살았어. 알겠어. 그래서 내가 취했다고 오늘 뭐... 오늘 뭐 형기랑 실수한 거 있어? 없어. 그냥 그때 너 여기 치워서 손실이었을 뿐이라고. 알겠어. 너보다 훨씬 따뜻하거든. 그래. 나도 나연이랑 대학을 훨씬 잘 되더라. 알았어 알았어 왜 왜 왜 또 왜... 알았어 너무 많이 장난했잖아. 어차피 너는... 너는 나를 만나기엔 키가 너무 작거든. 알겠어. 알았어.